కృష్ణ మాతాజీ, హరే కృష్ణ ప్రభుజీ అంటే గుడ్ మార్నింగ్ టీచర్, గుడ్ మార్నింగ్ సార్ అని చెప్తారు. దాన్ని హరే కృష్ణ మాతాజీ, హరే కృష్ణ ప్రభుజీ అనేది నేను చెప్తున్నా. ఇప్పుడు మనమైతే హరే కృష్ణ శ్లోకాన్ని అయితే నేర్చేసుకుందాం. ఇప్పుడు దానికైతే మనం మంచిగా ఇలా హ్యాండ్స్ పెట్టేసుకొని మంచి వాయిస్ అయితే గొంతుకుంటాం. హరే కృష్ణ హరే కృష్ణ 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 హరే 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 రామ హరే రామ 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 హరే హరే. ఈ విధంగానైతే మనకైతే ఐస్ అస్సలు ఇట్లా ముయ్యొద్దు. ఇట్లా మూస్తేనైతే ఇట్లా ముయ్యొద్దట. దేవుని దానం పెట్టుకునేటప్పుడు కూడా అట్లా ముయ్యొద్దు. బాయ్ గైస్. ఇట్లా శ్లోకం రోజుకి నేర్చుకుంటే అదైతే వస్తుంది. ధన్యవాదములు.